อันนี้กำลังทำพิธีเอาสังขารยายบ้องเพิ่นขึ้นไปผู้ใด ไปเมรุบ้านนาตาลนะ นี่คือเมรุบ้านนาตาล ตำบลนาตาลนี่ อำเภอเต่างอยนะ พามาชม มื้อนี้พามาเบิ่งงานขาวดำยายบ้อง เมียเสี่ยตอม ปองัวกี้ อยู่บริเวณเมรุบ้านนาตาล ตำบลนาตาล วัดยาคูเสม พี่น้อง ผู้ข้าพานะครับมาชม เป็นคนบ้านโคกสะอาดนะ ได้มาในงาน ร่วมงาน งานขาวดำของเมียลุงตอบเมื่อนั้น บรรยากาศเนี่ย ภายในงานนี่ก็มีนางฟ้อนนางรำเลย นางรำก็มีเลย นางรำเพิ่นนั่งอยู่เด้ จักหน่อยนางรำก็ก่อนสิวางเพลิง ว่าง่ายๆ นางรำเพิ่นก็สิฟ้อนก็เจ้าก็ได้ ฟ้อนหน้าศพของยายป้องเมียเสี่ยตอม ปองัวกี้เด้อบัดนี้ นางรำเพิ่นเตรียมพร้อมแล้ว โอ้โห ย่างไปแล้ว แสดงว่านางรำกับอันโลงศพนี่สิมานำกัน เบิ่งแล้ว มานำกัน นางรำเพิ่นย่างไปแล้ว จักหน่อยก็สิมีเปิดเครื่องเสียงฟ้อน เบิ่งแล้วในงาน บรรยากาศภายในงานก็คนหลายพอสมควรอยู่เด้ หลาย ในงานนี่หลายพอสมควร ในงานขาวดำเมียเสี่ยตอม ยายป้อง บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ก็จะร่วมกันไหว้พระสมาทานศีล เตรียมความพร้อม ก็จะประกอบตกแต่งประดับประดาจากญาติพี่น้อง วันนี้ก็จะได้ร่วมส่งดวงแม่เป็นครั้งสุดท้าย ที่จะได้ร่วมกันร่วมบุญร่วมกุศล ทำบุญอุทิศทักษิณานุปทานอุทิศ เป็นอีกวาระหนึ่ง เป็นวาระสุดท้าย ก่อนที่พระจะได้ประชุมรวมเก่ง ยังไปถามอยากให้เจ้าเนาะ เฮ็ดบุญพร้อมบ่ สงสัยนะ สงสัยจะเฮ็ดบุญพร้อม ตามเบิ่ง ข้าคิดว่าได้ งานยายป้อง เมียลุงตอม บ้านโคกสะอาด ตำบลนาตาล มื้อนี้คิดว่าสงสัยสิเฮ็ดบุญพร้อมเบิ่งแล้วนี่ เบิ่งสถานการณ์นะ ยังไปถามญาติเขาเจ้าเด้อ ที่ถามญาติเขาเจ้าเฮ็ดบุญเลยบ่ได้ใด เก่าสิ คิดว่าเฮ็ดบุญพร้อมแต่มื้อนี้ งานขาวดำยายป้อง เมียเสี่ยตอม บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ที่บ้านท่า ขอเรียนเชิญทุกท่านนะครับ ขอเชิญผู้ใหญ่ทุกท่านได้ร่วมรับประทานอาหารที่บ้านเจ้าภาพ หลังจากที่ประชุมเพลิงเสร็จ ข้างบนเสร็จแล้วก็ให้สันทสัญญาณนะครับ จะได้ร่วมกันประกอบพิธีในลำดับต่อไป